잔잔한 호수 서울 근교 드라이브 가볼 만한 곳. 오늘 방문할 곳은 1953년에 준공한 인공호수로 청계산과 백운산 그리고 모락산이 병풍처럼 만나는 지점에 조성되어 있는 백운호수입니다. 수려한 경관의 백운호수는 어떤 매력이 있을지 함께 가보실게요. 백운호수는 경기도 의왕시 하기동에 위치하고 있는 아름다운 호수랍니다. 주차장도 상당히 넓게 조성되어 있고 근처에 가천, 의왕, 안양분들이 나들이하러 많이 들어오시고 서울분들도 드라이브하기 좋은 곳이기도 합니다. 거센 파도의 바다를 더 좋아라 하긴 하지만 바다는 대부분 멀리 있기 때문에 가까운 호수를 들러서 잔잔한 물가를 바라보는 것도 힐링이 됩니다. 백운호수 주변으로 맛집들이나 라이브 카페들도 많고 이렇게 산책로도 조성이 잘 되어 있어서 산책하기 좋습니다. 도심에서 보기 힘든 흙을 밟으며 걷는 느낌이 사뿐사뿐 기분이 좋더라고요. 이날 미세먼지가 거의 없는 푸른 하늘이 보이는 날이라 참 좋았습니다. 예전에는 흰 구름과 푸른 하늘이 당연한 곳이었는데 요새는 참 귀해졌습니다. 이렇게 날이 맑으면 왠지 밖으로 나가야 할 것 같은 기분이 들지 않나요? 이런 나무 데크로 이루어진 둘레길이 호수 주변으로 상당히 길게 조성되어 있어서 시원한 바람과 잔잔한 호수물을 바라보며 마냥 걷기 좋은 곳입니다. 이날은 날이 꽤 쌀쌀해서 운행을 하지 않은 듯 했는데 날이 풀리는 봄이 되면 보트나 오리배를 타며 시원하게 백운호수의 물살을 가르며 달릴 수 있겠네요. 서울 근교 드라이브 코스로도 좋은 호숫가에서 맑은 공기와 함께하는 산책. 다음에도 재미있고 즐거운 여행지로 찾아뵙도록 할게요. 영상이 유익하셨다면 구독과 좋아요 부탁드려요.